ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، كن في الدنيا كأنك غريب أو عابر سبيل. ތިބާ ދުނިޔޭގަ ވާށޭ، كأنك غريب، ބީރައްޓިއްސެއް ފަދައިން، أو عابر سبيل، ނުވަތަ ދަތުރުވެރިއެއް ފަދައިން. އާދެ، މި ބަސްފުޅު އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެއްސެވުމަށްފަހުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، إذا أمسيت فلا تنتظر الصباح. ތިބާ ރޭގަނޑާ ބައްދަލުކޮށްފި ކަމުގަ ވާނަމަ، ދުވާލާ ބައްދަލުކުރާނެ ކަމުގެ އުއްމީދު ނުކުރާށޭ. وإذا أصبحت فلا تنتظر المساء. އަދި ތިބާ ދުވާލާ ބައްދަލުކޮށްފި ކަމުގަ ވާނަމަ، ރޭގަނޑާ ބައްދަލުކުރާނެ ކަމުގެ އުއްމީދު ނުކުރާށޭ. وخذ من صحتك لمرضك. އަދި ތިބާ ބަލިވާނެ ދުވަސް އައުމުގެ ކުރިން ޞިއްޙަތުގެ ފައިދާ ހެޔޮގޮތުގަ ހިފާށޭ. ومن حياتك لموتك. އަދި ތިބާ ދުނިޔޭގަ ވީ ދުވަހު މަރަށްޓަކާ ތައްޔާރުވެ، މަރުވުމުގެ ކުރިން ހެޔޮ ޢަމަލު ކުރާށޭ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ ލިބިފާ މިވާ ޙަޔާތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، މަރަށް ތައްޔާރުވެ، މަރުވުމުގެ ކުރިން ހެޔޮ ޢަމަލު ކުރާ ބަޔަކު ކަމުގަ ވާންވީ.